ନମସ୍କାର ହତ୍ୟାର ତେର ବର୍ଷ ପରେ ଆଉ ଦୁଇ ହଜାର ଆଠ ମସିହାର ସେ ଜଘନ୍ୟ ହତ୍ୟାକାଣ୍ଡର ଯେଉଁଭଳି ପୁରା କାହାଣୀ ଆମେ ଆପଣଙ୍କୁ କହିବୁ କିନ୍ତୁ ତା ପୂର୍ବରୁ ଆମେ ଆପଣଙ୍କୁ କହୁଛୁ ହତ୍ୟାର ତେର ବର୍ଷ ପରେ ସେଇ ପରିବାରକୁ ନ୍ୟାୟ ମିଳିବାକୁ ଯାଉଛି ଯୋଉ ପରିବାର ସେଇ ଘରର ଝିଅ ସେଇ ପରିବାରର ନିଜ ଝିଅ ପରିବାର ସାତ ଜଣଙ୍କୁ ହତ୍ୟା କରିବାକୁ ପଛାଇଲାନି ଏବଂ ତିଳେ ମାତ୍ର ପଛ ଘୁଞ୍ଚା ଦେଲାନି

দুইজনৰ নুহে এখন হত্যা কৰা আশ্চৰ্য কথা হিচাপে হত্যা কৰি নহয় বৰং সেই পৰিবাৰ ঝিয়াৰ ঝিয় সবনম নিজ প্ৰেম বেপাৰ কুনে হত্যাক্ড কৰিব পাছ ঘুঞ্চা দেমিকাৰ চফা কলা সবনম প্রেম সম্পর্ক কুবার বিধ করলে এবং এই ঘটনা কোটি নু নু যে প্রেম সম্পর্ক কু বিধ করা যায় কিন্তু প্রেম সম্পর্ক কুবার বিধ করি সে পুরো পর মারি পছা দেলানি যা কি সমস্ত আশ্চর্য কাল এবং আপনার এই ঘটনা পরে সে অমরা জেলার সে অঞ্চলের বাউনখেড়ি অঞ্চলের কিন্তু নিজ ঝিও কু সব না দেওয়া ইচ্ছা প্রকাশ করু

ଫାଶୀ ତ ସମସ୍ତେ ଅନେକ ଥର ନେଉଛନ୍ତି ଅନେକଙ୍କୁ ଦିଆଯାଇଛି କିନ୍ତୁ ପ୍ରଥମ ଥର ପାଇଁ ଏଭଳି ଘଟଣା ଆମେ କହିପାରିବା ଜଣେ ମହିଳାଙ୍କୁ ଫାଶୀ ଦଣ୍ଡରେ ଦଣ୍ଡିତ କରିବାକୁ ଯାଉଛି କଣ ଆପଣ କହିବେ ବିଳମ୍ବିତ ପ୍ରକ୍ରିୟା ହେଲେ ମଧ୍ୟ ଏଇ ଯୁଗାନ୍ତକାରୀ ରାୟଙ୍କର ନିଶ୍ଚିତ ଭାବେ ସ୍ଵାଗତ ଯୋଗ୍ୟ ସେ ମହିଳା ହୁଅନ୍ତୁ ବା ସେ ପୁରୁଷ ହୁଅନ୍ତୁ যোন মানে এই জঘন্য অপৰাধ কৰবে তুমি নিশ্চিতভাৱে দৃষ্টান্তমূলক দণ্ড দেৱা নিহাতি আৱশ্যক যাফল লোকৰ আইন প্ৰত্যতা বঢ়িব তৎসাই আইনক মানিব সৈতে আইনকে ডৰিবে আইনক সমস্তে ডৰিব আৱশ্যক এই জেগাৰে যোন মই জাক এইভ জঘন্য হত্যাকাণ্ড কলে ইন সেই গোটেই দহ মাছৰ শিশুকু ছি তণ্টিকা মাৰিলে শিশুটি গোটেই নিষ্পাপ শিশু কিছু জানি কিন্তু তাক মাৰিলে সি বি তৰ কি ক্ষতি কৰি পাৰি নাথাকে কিন্তু তন ভিতৰে ক্ৰোধৰ মাত্ৰা বঢ়িছে তৰ যেম কাহণীকি নেকি পাৰিবাৰ লোক ৰক্ষণশীল পৰিবাৰ লোক মানে সবুঠি দেখা যায় যে প্ৰেম কাহণীকি নে টিকে অসৰিষ্ঠতা প্ৰকাশ কৰি থাকা তাৰ মানে নুহে যে আমি অপৰাধ ৰাস্তা চলি যোৱা তাৰপৰা দ্বিতীয় জিনিছ হ'ল এই মই জে উচ্চ শিক্ষিত লোক সেই দুইটি চবজেক্টৰে এম এ কৰিছিল টিচৰশিপ কৰইটি সবজেক্ট মানে গোটেই ইংলিছ ভা গোটেই চবজেক্ট আৰু জোগ্ৰাফি সি তাৰমানে পূৰা সম্পূৰ্ণভাৱে ক'ল্ড ব্লডেড মৰ্ডৰ কৰি পূৰা ষড়যন্ত্ৰপূৰ্ণভাৱে মাৰি গোটেই পঞ্চম শ্ৰেণীৰ ড্ৰপ আউট ଯେଉଁ ସଲିମ୍ ବୋଲି ଯାହାକୁ କୁହାଯାଉଛନ୍ତି ଯିଏ ତାଙ୍କ ଘରେ କାଠ କାଟୁଥିଲା ତା ସହିତ ଅବୈଧ ସମ୍ପର୍କ ରଖିଲେ ଯାହାଫଳରେ ଏମାନେ ପରିବାରବର୍ଗ ତାକୁ ବିରୋଧ କଲେ ଏହାଟା ଏଇଟା ଯେକୌଣସି ରକ୍ଷଣଶୀଳ ପରିବାରରେ ସ୍ୱାଭାବିକ କିନ୍ତୁ ତାମାନେ ତାଙ୍କ ପାଖରେ ଆହୁରି ଅନେକ ବିକଳ୍ପ ଥିଲା ସେ ଘର ଛାଡ଼ି ପଳେଇ ଯାଇପାରିଥାନ୍ତେ କି ଅନ୍ୟତ୍ର ରହିପାରିଥାନ୍ତେ କିନ୍ତୁ ସେ କ'ଣ କଲେ ହତ୍ୟା ଭଳିଆ ଜଘନ୍ୟ ଅପରାଧ କରିବାକୁ ପଛେଇଲେନି କାରଣ ଏହା তাঁর ক্রোধর মাত্রা এতে পরিমাণে হয়েছি যে যা ফলে সে দশমাস গোটে নিষ্পাপ শিশুকে ছাড়ি তেমনি এভিয়া রাক্ষসী প্রভৃতি প্রদর্শন কর সংসারে আপনি বঞ্চবার সোসাইটি র বঞ্চবার অধিকার না বলে ব্যক্তিগত ভাবে এবং মোর অর্তিরিশ বর্ষ চাকি কাল ভিতরে এভাবে জিনিস দেখিনি যে জনে লোক এতে ক্রোধর পরিমাণ এতে হব ସେ ଯେଉଁ କହୁଛନ୍ତି ଯେ ମୁଁ ନିଜକୁ ରିଫର୍ମ କରିବି କିଛି ଜିନିଷ ଅଛି ଯାହା ଆଉ ରିଫର୍ମ ହୋଇପାରିବେନି ଏ ମାନସିକ ପ୍ରବୃତ୍ତି ତାଙ୍କର ରହିବ

যোন গোটেই লিগ পানিছমেণ্ট যা কোৱা যায় তেতিবায়ে যেতিয়া গোটেই মনোষ গোটেই হিনিছ ক্ৰাইম কৰে আৰু একদম মানে যি ক্ৰাইমৰ কিছু আউলুচন নাই কি অল্টিমেট বি নাই সেইভীয়া ক্ৰাইমৰে আমাৰ ডেথ পেনাল্টি হোৱে এনেই গোটেই মহিলা কেইকি ডিছকচন হ'ল কিন্তু কাংকি হ'ব ন আগুৰু মহিলা মানে কেনে পাই কাই মহিলা মানে সব ভাল কাম কৰি আছু মাতৃত্ব জা কৰি আছু মা হিচাপে তাৰ প্ৰেজেণ্টেচন চোচাইটি বহুত ভাল আমি যেতলে ওমেন এনপাওয়ারমেন্ট ভিতরে উপরে কথাবার্তা হোচে আমি সবু দিগে আগেলে মতো লাগুছে এই দিগরে বোধে আগেইগলে যেতে কি আমি এভা ক্রাইম কলে সি প্রেম সম্পর্ক বলে মুবি না যেটি স্বার্থ জড়িত থাকে সেটি প্রেমর স্থান নাচর জন্মকাল জন্মিত পরে সমস্ত মারিপার্লা প্রকার সি কালি সে পঞ্চম শ্রেণী পাঠ পড়ি থাকা না কি হো হাটএর মেবি তাক সেই ক'ভা প্ৰেম কৰো কাঠুৰে এতিয়া বিশ্বাস কলা সেই প্ৰথমে জািদেবা কথা যে নিজ বা ভাই ভিপাই যি হৈ পাৰিলানি সেই মোৰ কেমি নিজৰ হ'ব কণ কৰিব নিশ্চিত ভাৱে তাৰ অলগা ইণ্টেনচন অ প্ৰেম কেৱল ঠু অলগা কৰি হেতে যাই এমি কেতিয়া কেছ অঁ বাহাৰ কোনো যাওঁ পি পিলা হলাপে ঘৰ লোকবি মিছি যাওঁ এক যাওঁ সেই গোটেই এজুকেটেড পাৰচন এতিয়া অনেজুকেটেড আনচিভিলাইজড আুট ৱেৰে কাম কৰি তুমি যা হৈ নিশ্চিত আমি সববে এই টিভি বসিক পুয় সান ঝিও সান সেটি নিশ্চিত ভাবে যে দণ্ড হয়েছে সে দণ্ড গ্রহণযোগ্য আমি গ্রহণ করা আমি সব করি যে আমি পুয় মানুষ সবুজ আমার সেই সান অধিকার মিলু আমি ফুলে গর্ব আমি জন্মিত সেই সাত সাত জন সদস্য কু হাত যাব কমি কেজ এটা মারি হাত যাব মানে দেখুন গোটে মানুষ যেতবে সে অবস্থা সনসে অবস্থায় সে কোণ করে সে নিজে জা পে স্যার তো জেল জে মুিট করার যা সব জেল করে সেতবে লোক মানে রিওলাইজ করতে করতে নি না স্যার বি কম কিন্তু বর্তমানে জনক মারিছে কি সে পুরা জন জণ কিন্তু ছোট

ଏଥିରେ ଜମା କହିବ ମାନେ ଦେଖନ୍ତୁ ରିଫର୍ମେସନ୍ ସିଏ ଗୋଟେ ମାରିଲା ପରେ ଆଣିପାରିଲାନି ଗୋଟେ ପରିବାରର ପ୍ରଥମ ଲୋକଙ୍କୁ ମାନିକି ଯାହାର ରିଫର୍ମେସନ୍ ଆସିଲାନି ତାକୁ ଆଜି ରାଜକ୍ଷମା ଦେଇ ଦେଲେ ସେ ରିଫର୍ମ ନେଇଯିବ ଇଜ୍ ଇଟ୍ ପସିବୁଲ୍ ଯାହାର ଏଇ ଚରିତ୍ର सी के पेट्रोल जन्म गला छुआ रखुची कि मारू भी, भी, भी देखा कथा तो यही स्त्रीलोक एने मानने समाजपे गोटे कलंक नारी मान नारी जी सम्मान पर नारी जाति दुर्नाम पका मैंने जो आम को गर्व में कौच आमको बंदे महातर आम स्लोगान दिहा नारी नारी पर्यटन तत्र षी देवता जो कौटी जदि एभरिया नारी रेटी कौन सी भाव मानने संसार तो মানে ব্যাপি বা কষ্ট এটি ডুবি যসার বর্তমানে কবি মাানবর কোর্ট যা নেই ডিসন এভিয়া নেওয়ার কথা আটা প্রমাণ হয়েছি যে না যে ভাব আমি সবুলে সতর্ণ করছু যে পুব ঝিও সান এতেতা রহবা কথ এ সে পাই কথা না এগে না পুঁ না ঝি কিনা আইপি সি আপনার দেখি আইপি লেখা হি ইম্পিউ সি আপনার দ্যাট মিস নাই দের হি নি সমস্ত নেই আইনটা চালছি তো আইন যেত সানতার সহ চালি এভাবে আগে রাজক্ষমা কণ কৌশি ক্ষম নেই যদি ইয়ে এটুবি যাই কি উপরক যাব সেটি তা ক্ষমা মিলি না এই যে ধরণার কার্য করছে রিফর্মেশন সে লিখিছে মূল লাইনটা রিফর্মেসন মানে বুঝিনি কিনা প্রথম মারি কি লোক লোককে মারি যদি সে নিজে চেঞ্জ করে পে তাহলে আমি জাঁত গোটে পরে গোটে মারি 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 মারিমারি ছ সাতটা প্রাণ নিয়ে সারা পরে সি চ रिफॉर्मेशन हम से रिफर्म कर रिलय किए करे जी क्या रिफर्म कर कौ सोसाइटी को बिलंग्स कर यही सब देखिक मानते जहाँ डिशन आज है मे भी डिले सब डिले हुए कहीं गोटे छोटे कथ नु सांगे एक कथा कराया दरकार आईन मानने सब प्रकार एविडेन्स दरकार एस से दम्भ दरकार से एडेन्स ये दरकार देखलाई ठीक ଆଗକୁ ବି ଏଭଳିଆ ଯିଏ କରିବ ତାକୁ ଏଇଭଳିଆ ଭାବରେ ଏଇଭଳିଆ ଦଣ୍ଡ ଦେବା ଉଚିତ ବୋଲି ମୁଁ ନିଶ୍ଚୟ କହିବି ଆଜ୍ଞା ଆଲୋଚନା କରିବି ଆପଣଙ୍କ ସହିତ ଶ୍ରୀଯୁକ୍ତ ପଟ୍ଟନାୟକ ଯଦି ଜେଲ୍ର ପ୍ରକ୍ରିୟା କଥା କହିବା ପୁରୁଷ କଏଦୀ ମାନଙ୍କ ପାଇଁ ଯୋଉ ବ୍ୟବସ୍ଥା ମହିଳାଙ୍କ ପାଇଁ କଏଦୀ ମାନଙ୍କ ପାଇଁ ଭିନ୍ନ ବ୍ୟବସ୍ଥା ଜେଲ ରେ ଯଦି ଫାଶୀର ପ୍ରକ୍ରିୟା କଥା କହିବା ସେମିତି ଅଲଗା ବ୍ୟବସ୍ଥା କିଛି ଅଛି କି ମହିଳାଙ୍କ ପାଇଁ କାରଣ ପ୍ରଥମ ଥର ଜଣେ ମହିଳାଙ୍କୁ ଯେହେତୁ ଦେଶରେ ଫାଶୀ ଦିଆ ଯିବାକୁ ଯାଉଛି ମଥୁରାରେ ଏବଂ ମଥୁରାରେ ଶହେ ପଚାଶ ବର୍ଷ ତଳୁ ସେ ମହିଳାଙ୍କ ପାଇଁ ଫାଶୀ ଗୃହ ମଧ୍ୟ ଅଛି ଏବଂ ଆମେ କହିପାରିବା ଆମ ଦେଶରେ ଏଇ ଗୋଟିଏ ଫାଶୀ ଗୃହ କିଛି ଅଲଗା ବ୍ୟବସ୍ଥା ଅଛି କି ଫାଶୀର ପ୍ରକ୍ରିୟାରେ ফাঁচীৰ প্ৰথমে মেডমক এতিয়া সুন্দৰ বিশ্লেষণ পাই মই আগে তুমি ধন্যবাদ দেৱী কাৰণ ই জিনিছিকে সেই গভীৰ ভাৱে তৰ্জমা কৰি তাৰ এই সমস্ত জিনিছ অত্যন্ত স্বাগত যোগ্য দেটছুড বি নো ডিফৰেন্স বিটুন ওমেন এণ্ড মেন আপোনালোকৰ যি ফাঁচীৰ প্ৰক্ৰিয়া আপোনাৰ ক'লে হাঁ ফাচীৰ প্ৰক্ৰিয়া যা হ'লে মৃত্যুদণ্ড দিয়া হ'লে জনে নাৰীৰ যি ষ্টাচুটাৰী প্ৰভিজন আছে যে তাৰ মডেষ্ট প্ৰটেক্টেড তাৰপ্ৰতি কেয়াৰ নিজিব ই সমস্ত যি মানে ইয়াতে ইমপ্লিমেণ্ট কৰিবাচিকি ইমপ্লিমেণ্ট কৰবে সমস্ত লোক মহিলা হ'ব নিহতি আৱশ্যক সেই পুৰুষ লোক ৰহবেনি তুক ৰ আদৰ আছপেক্ট যে তুমি কণ্ডম চেলি ৰখা যাব অলগা কৰি স্বাস্থ্য পৰীক্ষা কৰাব ই জিনি আজি যে পুৰুণ ময়েল কৈদী মানে যা পুৰুষ কৈদী মানে যা স্ত্ৰী কৈদী মানে সেইয়া ৰ মথুৰাৰে তাৰ সেই গোটেই আজিকালি হোৱা দিনৰ কেৱ ন তাৰ গোটেই কণ্ডেমচেল কৰাহে ৰুম কৰাহিছে যোন কি মই হিচাপ ৰ মইছেল আজি প্ৰথম থৰপ উদঘাটন হ'ব আজি আ্টিতীয় জিনিছ মহিল সেই মথুরা জেলরে হি তা ফাঁসি দিয়ে যাব জহাদ যাই ইয়ে করি আসিল বোধহয় আমার এটি যে জহাদ আজ মিউ না তেমকরি সে যে মেল জহাদ যিয়ে সি হিং দেব ফাঁসি পবন জহাদ পবন জল্ সে হি ফাঁসি দেব যেত দূর আমি জাছু কারণ প্রকৃতরে মহিলা মানে হচ্ছেন ইয়ে সোসাইটিকে গড়িবার পরারক গড়িবার যোগদান মহিল মান শ্রম कहीं केस्वीकार करें ये महिला जनक महिला पुरुष किसी देखा जावा कथा मडेस्ट मोर व्यक्तिगत मत इज मडे अल्सो सुड नट बी टेकन केयार अफ सी जी कहते मत महिला घतक आसिक मार से जिनस नुहे आगार उठू मुते रही मत कहीं न मारिकी रखिले बहुत जगार उठुच ওকিলো মধ্যে প্রতিক্রিয়া দেউছন্তি যে এইভলি অনেক ঘটনা ঘটিছে জৌতে কি फांसी দণ্ড নদে আজীবন কারাদণ্ড দেবা দরকার কিন্তু এইভলি ঘটনা হয়ে তো আমি কই পারিবা আম সমাজরে কেবে ঘটিনি কোটে জিওটে নিজৰ পৰিৱাৰ শত শত জন হত্যা কৰিছে ঘটনা কেবে ঘটিনি ইট ইজ এ ৰেৰিস্টেণ্ড ৰেৰ কেছৰে দিয়া হৈছি आपण ভাবন্তু ইয়ে তল কাম কৰিছি সামസ്തে ଏକ ସ୍ୱରରେ କହିଛନ୍ତି ଯେ ନାଙ୍କୁ ଫାଶୀ ଦିଆଯିବ ତାମାନେ ଆପଣ ଭାବନ୍ତୁ ଏଇଟା ଯୋଗ୍ୟ ନିଶ୍ଚିତ ଭାବରେ ଆଉ ଇଏ ଯେଉଁ ଜଘନ୍ୟ କାର୍ଯ୍ୟ କରିଛନ୍ତି ଗୋଟେ ମାଆ ଏଭଳିଆ ଜଘନ୍ୟ କାମ କେବେ କରି ନପାରେ ଏକ ଭଉଣୀ କେବେ ଜଘନ୍ୟ କାମ କରି ନପାରେ ଏକ ସ୍ତ୍ରୀ ଏକ ଜଘନ୍ୟ କାମ କରି ନପାରେ ଇଏ କେବଳ ଦେହର ଭୋକ ମେଣ୍ଟାଇବା ପାଇଁ ସେ ପରିବାର ବର୍ଗଙ୍କୁ ନିରବଚ୍ଛିନ୍ନ ଭାବେ এই যে নিশা বটিকা দি ক্ষীরের কম কলে শুয়লে তারপরে তাঁর কাম কলে কিন্তু আস্তে আস্তে যেতবে এ জিনিস ধরা পড়া ধরা পড়লা কী মানে সন্দেহ কলে ঘর ভিতরে দ্বন্দ্ব হল সি মূল আ প্রভাবিত হয়েছেন যে সে কে কিনা সমস্ত কি মারিদে স্যার আমি যা আলোচনা করলে আপনার যা কে প্রথম কেস পরে কনমে যেত সলিম তার প্রেমিক আসে তা বাপাঙ্ক মারা

তো ভাবছি ম্যাডাম যে প্রথমে কলে সহ অন্য জিনিসবি কিছু মিক্স হয়ে অ যদি সে সমস্ত কি মারা এ মানে যে অপোজ করেন দশমাস শিশু তো মারিনা তেম করে মুুচি দশমাস শিশুটিকি মারাপরে মার যে মারিলে সে তার মধ্যে অন্য কারণ সে আরামে তাকে পাই সে আরামে তাকে পাড়িপারি থার সে তার কিছু নিষ্ফাত সেতু সে কিছু করে পিনা মুসহ সম্পত্তি বাড়ির লোভ মধ্যে থাইপরে সহ ତାଙ୍କର ସେକ୍ସୁଆଲ୍ ରିଲେସନ୍ ଯେଉଁ ଥିଲା ସିଏ ଥାଇପାରେ ସେ ସେକ୍ସୁଆଲ୍ ରିଲେସନ୍ଟାକୁ ଗୋଟେ ଅସ୍ତ୍ର ଭାବରେ ବ୍ୟବହାର କରିଛନ୍ତି ଯାହା ପଡ଼ିଲେ ସଲିମ୍ କି ବାଧ୍ୟ କରିଛନ୍ତି ତୁ ମା' ରେ ଏହାର ଅସଲ ଉଦ୍ଦେଶ୍ୟ କହିଁପେ ନିଗାହେଁ କହିପାଇଁ ନିଶାଣା ତାଙ୍କର ଅସଲ ଉଦ୍ଦେଶ୍ୟ ମୁଁ ଭାବୁଛି କାରଣ ଏ ଛୋଟ ନିଷ୍ପାପ ଶିଶୁଟି ବଞ୍ଚିଥିଲେ ଭବିଷ୍ୟତରେ ସିଏ ମଧ୍ୟ ଗୋଟିଏ କ୍ଲେମାଣ୍ଟ ହୋଇଥାନ୍ତା ତେଣୁକରି ତାକୁ ସେ ମୂଳରୁ ସଫା କରିଦେଇଛନ୍ତି ମୁଁ ମୋର ବ୍ୟକ୍ତିଗତ ହୃଦ୍ବୋଧ ହେଉଛି ଯେ ସେ ଆସ୍ପେକ୍ଟା ବୋଧେ উন্মোচিত হয়ে নি কিংবা সেটা কিন্তু যেহেতু সে কনফেস করে না প্রুভ হয়ে তাকে ছাড় দিয়া যাই কিন্তু নহলে দশমাস শিশু মারিবার মার জাস্টিফিকেশন নথিলা তার কিন্তু ମାନେ ପରିବାର ସେମାନେ ଶିକ୍ଷିତ ହୋଇ ବି ଏଭଳି ମାନେ କାଣ୍ଡ ଭିଆକୁ ଯାଉଛନ୍ତି ଏବଂ ପ୍ରେମ ବ୍ୟାପାରକୁ ନେଇ ନିଜ ପରିବାର ସମସ୍ତଙ୍କୁ ମାରିଦେବା ଏବଂ ପରବର୍ତ୍ତୀ ପର୍ଯ୍ୟାୟରେ ରାଜକ୍ଷମା ଆବେଦନ କରାଯାଉଛି ନିଜ ଛୁଆ ର ଦୁଆଇ ଦେଇ କେଉଁ ପରିପ୍ରେକ୍ଷୀରେ ନିଜ ଛୁଆ ର ଦୁଆଇ ଦିଆ ହଉଛି

সবুঠি দেখিব গোটেই ঝিয়ৰ ভিতৰত গোটেই মা টে লুচিকি ৰে গোটেই ৰাক্ষছীটে লুচিকি ৰছে তাৰ ভিতৰত ছাটা মাৰি নে এই ৰাজক্ষমা নুহ সি নিজ আড়ু কাহ কয় তাৰপিছত আৰি দিব কথা তু তো আছে মানিলো সেই তো গোটেই লাইন কৈ থাকোঁ যে মোৰ অপৰাধ ক্ষমণীয় নুহ মতে আপোনাৰ ফাঁচীৰে ঝুলাং মোৰ ফাঁচী বাইবাৰ যোগ্য ব্যক্তি ସିଏ ସେ କଥା ନ କହିକି ଆଉ ରାଜକ୍ଷମା ପାଇଁ କଣ ଆବେଦନ କରୁଛି କାହିଁକିନା ପ୍ରଥମ ମାନିଲା ପରେ ସଲିମ ପଛେଇ ଯାଉଛି କିନ୍ତୁ ସିଏ ତାକୁ କହୁଛି ଆହୁରି ମାର ଆହୁରି ମାର ଦାଟ ମିନ୍ସ ସେ ଲେଡି ହଉଛି ଗୋଟେ ଡ୍ରାକୁଲା ଲେଡି ଡ୍ରାକୁଲା ଯୋଉ କୁହନ୍ତି ସେ ହଉଛି ଲେଡି ଡ୍ରାକୁଲା তাক এই ভা ভাৱেৰে তাকবি যদি মৰা যাতে আমি বুজি পাৰি থাকে যে মই প্ৰথম মৰ্ডৰটাই কেমি কৰি মৰ্ডৰটা কেমি কৰিমিতি মাৰিলি সেই ফাঁচী খুটেৰে যেতিয়া ঝুলিব তেতিয়া প্ৰত্যেক মুহূৰ্ত জানি পাৰিব যে মু কেমি মাৰিছে লোক আৰু জীৱনটা কেতিয়ে মূল্যৱান মই এতে গুড়ি জীৱন নে গলি তাৰপৰা মোক ক'ৰ বঞ্চ মানে ৰট নাই বঞ্চি ৰটেৰে যোচাইটি মন জন্ম দিয়ে মোৰ মন মাৰি এই সোচাইটানি নিশ্চিত ভাৱে মোৰ মৰিব মৰিবি নহ'লে ক্ষমা নিবেনি হুতা যদি আমি ফাঁচী কথা কয় বৰ্তমান অপেক্ষা ৰন্ট কু এতিয়া মথুৰা যায় পৱন জলাল অঞ্চল বুনি চাৰিলে ফাশী গৃহ দেখি চাৰিলে তাৰ কণ ককাই ডেথ ৱাৰেণ্ট কু অপে ৰক্ৰিয়া কে অপেক্ষা পাৰিব ভাৰতবৰ্ষৰ গোটেই বড়ো অসুবিধা হ'ল যে প্ৰক্ৰিয়া গুড়িক বহুত মন্থৰ গতিৰে সেইগুড়িক সমিচি যোগগুড়িক কেৱল স্বাগত যোগ্য নহয় যেতিবা সুপ্ৰিমকোৰ্ট এই জিনিছকু ফাশী অৰ্ডাৰ কনফৰ্ম কলে তাৰপৰা ৰাষ্ট্ৰপতিপাই গোটেই নিৰ্দিষ্ট সময় সীমা ৰহ যে ৰাষ্ট্ৰপতিচন মহা ৰাষ্ট্ৰপতি মহোদয় যে ক্ষমতা মাফ করিবার। সে সময়সীমা মধ্যে করা দরকার তা মানে নুহ আমার গোটে জায়গার সুপ্রিমকোর্ট নিজে কে ডিসক্রিপশন নট অনলিমিটেড মো পাখলে লাস্ট ক্ষমতা ফাইলটা কে রকি বসিযু কোড়ি বর্ষ বসি যাবি তিরিশ বর্ষ বসি যা কোথা সল্যুশন রাষ্ট্রপতি পাখে গলে মধ্যে সেটা পনের দিন দশ দিন ভিতরে সমীক্ষা হয়েকি আসবা কথা সে ডেথ ওয়ারেন্ট সবু সবু জায়গার ডেথ যেত কনফর্ম হয়ে গেল ইমিডিয়েটলি দেয়ার ডেথ ওয়ারেন্ট সুড বি ইস্যুড তা উপরে আপনি সমীক্ষা করবার নাই তেণুক ডেথ ওয়ারেট না গড়ে বাটা নিশ্চিত ভাবে গোটে ভুল প্রক্রিয়া ইয়ে যে রিপেট কথা ম্যাডাম এনে কহলে সে প্রকৃত প্রকৃত সতকতা সে কিছু রিপেট করু সে জীবন ভয় বিভিন্ন প্রকার ଇଏ ଖୋଜୁ ଆଇନର ଫାଙ୍କ ବାଟ ଦେଇ କେମିତି ଡିଲେ କରାଯାଇପାରିବ ସେ ବ୍ୟବସ୍ଥା କରୁଛନ୍ତି ତେଣୁକରି ତାଙ୍କୁ ଶୀଘ୍ର ଅତିଶୀଘ୍ର ତାଙ୍କୁ ଫାଶୀ ଦେଇକରି ତାଙ୍କର

ପରିବର୍ତ୍ତନ ଆସିବ ଦେଖନ୍ତୁ ରିଫର୍ମେସନ ସମାଜରେ ସେତେବେଳେ ଆସେ ଯେତେବେଳେ ପରିବାରର ବ୍ୟକ୍ତିମାନେ ସଚେତନ ହୁଅନ୍ତି ଆଜିକାଲି ସଚେତନତାର ବହୁତ ଅଭାବ ହେଉଛି ଯେଉଁଥିପାଇଁ କି ଏଭଳିଆ ଘଟଣା ବାରମ୍ବାର ଘଟୁଛି ଆମେ ନିଜେ ସଚେତନ ହେବା କଥା ଆମେ ସବୁବେଳେ କ'ଣ କରୁ ନା ଏଇସବୁ ଘଟଣା ଘଟିଲେ ଇମିଡିଏଟ ଦୌଡ଼ିଯାଉ ସରକାରଙ୍କର ଦୋଷ ଦେଇ ଦେଉ ଇମିଡିଏଟ ଆଉ କାହାର ଦୋଷ ଦେଇଦେଉ କିନ୍ତୁ ଆମେ ନିଜକୁ ଯଦି ପରିବର୍ତ୍ତନ କରିବା ଜଣେ ଯଦି ଜଣକୁ ପରିବର୍ତ୍ତନ କରିପାରିଲା ତାହେଲେ ବି ସୋସାଇଟିରେ ଗୋଟେ ଚେଞ୍ଜେସ୍ ଆସିବ ଗୋଟେ ରିଫର୍ମ କହିବା କାହିଁକିନା ପ୍ରତ୍ୟେକଙ୍କ ଭିତରେ ଦୁଃଖ ଅଛି ଦ୍ୱନ୍ଦ୍ୱ ଅଛି ଘର ପାରିବାରିକ କନଫ୍ଲିକଟ ଅଛି ପ୍ରେମ ବେପାର ଅଛି ସବୁ କିଛି ଅଛି তাৰ ভিতৰত কেমিতি সহজ আৰু সৰল বাটৰে সমাধান কৰিহে কেমি ভাৱে গোটেই জীৱনটা সৰল গতি কৰি যদি দিন আমি চেষ্টা কৰিব আৰু সেই বাটৰে বিশেষ কৰি এন জিঅ মানৰ ভূমিকা বহুত ৰ' এনজিঅ মানে আজিকালি কাম কৰো অনুৰোধ কৰি আপোনাৰ টিভি মাধ্যমৰে মানে তোমাক এতে প্ৰকাৰ সুবিধা চৰকাৰ দিয়ে আপত গোটেই সুবিধা কৰোঁ প্ৰত্যেক এৰিয়ে যিমান কাম কৰোঁ

ସମସ୍ତଙ୍କୁ ଗୋଟିଏ ଝିଅ ନିଜ ପରିବାର ସେ ଝିଅଟି ସମସ୍ତଙ୍କୁ ମାରିବାକୁ ତିଳେ ମାତ୍ର ପଛଘୁଞ୍ଚା ଦେଲା ନାହିଁ ତାକୁ ଆଜି ଫାଶୀ ଦଣ୍ଡରେ ଖୁବ ଶୀଘ୍ର ଦଣ୍ଡିତ କରାଯାଉ ଏବଂ ସେଥିପାଇଁ ପୁରା ଅମ୍ରୱାଳ ଜିଲ୍ଲାବାସୀ ଅପେକ୍ଷା କରିଛନ୍ତି ଏବଂ ଏଇ ଉଦାହରଣ ଅନ୍ୟମାନଙ୍କ ପାଇଁ ମଧ୍ୟ ପାଲଟୁ ଏବଂ ଏ ଦ୍ବାରା ସମସ୍ତେ ଶିକ୍ଷା ଲାଭ କରନ୍ତୁ ଏବଂ ପ୍ରେମ ଗୋଟେ ଯୋଉ ଏଭଳି ପ୍ରେମ ଭିତରେ ଅନ୍ଧ ହେଇ ଲୋକମାନେ ନିଜ ପରିବାର ସହିତ ନିଜ ଭଲ ପାଇବା ନିଜର ଜନ୍ମଦାତାଙ୍କୁ ଯୋଉ ହତ୍ୟା କରୁଛନ୍ତି ସେଥିରୁ ମଧ୍ୟ ସେମାନେ ଶିକ୍ଷା ପାଆନ୍ତୁ ସମୟ ସରିଛି ବର୍ତ୍ତମାନ ଆଲୋଚନାକୁ ନମସ୍କାର